ওরে বা ভাইসাব, ঠাডা ফালাইয়া কও সময় মাতো বা। ঠিক করি যে মাততা পারো, তাইলে মাততায় কেনে বা, হি? হানিমুন নায়, হানিমুনো যাইতাম। আর যুদি নানি ভুল কুনু কিছু মাতো আর একবার তুমি, তুমার যাওয়া ক্যান্সেল। তুমার পাসপোর্ট জব্দ অইযিবো। আর কিতা মাতো, দুলাভাই যাইতা না, দুলাভাই যাইবা, দুলাভাইর বাপ যাইবা। বাপ যাইতা কিতা? আমিও যাইমু কি না? কও চাইন, কত টেকা লাগবো? আর কত তো টেকা, 5 লাখ। এ, 5 লাখ টেকা? এই মনাই, তুই বুঝাইয়া কস না কেনে দুলাভাইরে? তুই বিলাত যাইতে হালিমুনো। দুলাভাই রে বা, টেকার লাগি ডরাইও না বা। কইলাম তো অর্ধেক, তুমার অর্ধেক যুদি দিতাম পারি না, 25% দিমু। মানে? কই যাইতে তুমরা? আমরা কই যাইতাম নি? তাইলে হুনো, আমরা যাইতাম বিলাত ঘুরাত, দুলাভাই লইয়া যাইতা আমরারে। ও ভাই, আও, বুঝছো না নি? আমরা ফাকানিত যাইরাম, ভ্রমণো যাইরাম, বুঝছো না নি? হানিমুনো যাইরাম। এক কাম করো, তুমি অইলায় ঢুল, তুমি গাঁওর ঢুল পিটাইয়া কও, তারা হালা দুলাভাই, এর মাঝে হালার বউ। আমার জ্বলতো কেনে? আমার জ্বলা না, তুমার জ্বলা তুমি নিবাও। যেদিন যাইবাগি, হউদিন খবর পাইমুনে গেছো কি না। ও দেখ, কিতা এখান লাগাইয়া দিছে তোর বইনে, বুঝছো না নি? আমি রাইত দেখরাম, বুঝছো না নি? দিন তো দেখরাম না। আর কিতা একটা তলেদি হিন্দাই, তারে তলেদি টানের। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমি নাই। আমি নাই। ও, কিতা অইলো? আমার জামাই দেখি ফিট অই গেলা। বুয়াই, প্রেশার লইও না, প্রেশার লইও না। ইতা দুলাভাই বং ধরছে না, এক কাম করো। পানি আনো এক বালতি। সকাল যা। আচ্ছা রে বা মনাই, এখান কথা তোর দুলাভাইর তুই হুন। তুই চাইরে ও বিলাত যাইতে, বিলাত ঘুরাইতে। আর সারা বিশ্বর মানুষ আইতো চার আমরার সিলেট। সিলেট কত সুন্দর জাগা আছে, সবুজ পানি আছে, পাহাড় আছে, পানি পড়ের পাহাড় থাকি, অভাব নাই। এরে, ও আমরা সিলেট ঘুরাইলিমুনে, বালা বালা জাগাত গিয়া। বিলাত ভাই, অন্য একটা কথা কই। আমার কথা অইলো কি, আমি নয়া বিয়া করছি, আমি সবরে লইয়া যাইতাম বিলাত। অউ কথা অইলো কি আমার। এই মনাই, তুই বুঝাইয়া কস না কেনে দুলাভাইরে? তুই বিলাত যাইতে হালিমুনো। দূর রে বা ভাইসাব, ঠাডা ফালাইয়া কও সময় মাতো বা। ঠিক করি যে মাততা পারো, তাইলে মাততায় কেনে বা, হি? হালিমুন নায়, হানিমুনো যাইতাম। আর যুদি নানি ভুল কুনু কিছু মাতো আর একবার তুমি, তুমার যাওয়া ক্যান্সেল। তুমার পাসপোর্ট জব্দ অইযিবো। এই, না, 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 না। মখতসর তো যাইতে অইবো, মখতসরো যাওয়া লাগবো। পাসপোর্ট জব্দ অইলে অইতো নায়। ও মখতসরে, না, না, জবান বন্ধ। আর মাততো নায় মখতসরে। কিতা গো? ইতা কিতা আমার বাড়িত জমাইছো? অউ লীলা খেলা চলবো নি আমার বাড়িত? ও হুনো চাইন, ইনো তুমি আমার কেনে দুষরায় কও চাইন? তুমি তো তুমার হালাইন্তরে দাওয়াত দিয়া আনলায় ই বাড়ির মাঝে, লগে তুমার হালার বউরেও। ইতার বিষয়ে আমি কিচ্ছু জানি না। এরে, আমার মনে অয় তুমার দুলাভাই যাইতা না, তান ইতা খিয়াল উয়াল নাই। কিতা মাতো আর কিতা কও, ই দুলাভাই যাইতা, জুড়িয়া লইয়া যাইমু। দুলাভাই, একটা বার কও, তুমি শিওর যাইবায়, নাইলে আমার বউ কিন্তু বিগড়ি যার, বাদে দরবার লাগাই দিবো তুমার বাড়ি। আর কিতা মাতো, দুলাভাই যাইতা না, দুলাভাই যাইবা, দুলাভাইর বাপ যাইবা। বাপ যাইতা কিতা? আমিও যাইমু কি না? কও চাইন, কত টেকা লাগবো? আর কত তো টেকা, 5 লাখ। এ, 5 লাখ টেকা? আমার মনে অয় মাথা ঘুরার। এ, দুলাভাই, জাগাত থাকো। ও ভাই, কিতা করো কেনে বা কিপটামি? ভাইসাব দেখরায় নি কিতা কররা? কত টেকা দিয়া বিলাত যাইতাম বিলাতি। এরে, দুলাভাই, তুমার কিতা কম আছে নি, কও চাইন? একটা আশা করিলাইছে ছোট ভাই, ছোট ভাইর বউয়ে। ও তুমি দুলাভাই অইয়া যদি ই আশা আর পূরণ করো না রে বা দুলাভাই। 5 লাখ টেকা? এই, আমার জামাইর কাছে অত টেকা নাই, তুমরা যেলা মনো কররায় ইলা নায়। বুয়াই, ও বুয়াই, ও কথা কথা কিলা কইলায় বুয়াই? তুমার মাত হুনিয়া অলান কষ্ট লাগছে বুয়াই। তুমি তো আমারে আর ভাইসাবরে উড়ো ফুটি করি মানুষ করছো বুয়াই, আর অলা কথা কইতে পারলায়। আর কে কইছে টেকা নাই? দুলাভাইর সারা ঘরো টেকা আর টেকা, মাত্র 5 লাখ টেকা যাইবো। কিটি কিটি টেকার মালিক আমার দুলাভাই। তুমি ইতা কিতা মাতরায় বুয়াই? আমার নয়া বউ গুতায় আশা করছে, দেখো না চাইয়া, কাজল অই গেছে, কাজল অই গেছে তুমার মাত হুনিয়া। এরে, এরে দুলাভাই, আমার হুরু ভাইয়ে যেখান কইছে রে বা, অখান মানিলে অখান করো। আলি, ও না, যাইতা অইবো, যাইতা অইবো। তুমি কুনতা কও না কেনে দুলাভাই? আমি তো রাজি আছি, তুমরা তুমরার দুলাভাইরে বুঝাও, আমি পারতাম নায়। ওই, ও দুলাভাই, রাজি অও রে বা, রাজি অও। বউত শখ করছে আমার হুরু ভাইয়ে তার বউ লইয়া বিলাত যাইতো রে বা। ওই, রাজি অইমু। আচ্ছা, কও চাইন, তুই কত দিবে? বুঝলাম 5 লাখ যাইবো। আমি 25% দিমু। 25%? ইলা অইবো কিলাতে? 5 লাখ টেকা, তুই 25%? সম্ভব নায়। ইলা সম্ভব অইবো কিলা? দুলাভাই, যুদি রাজি অও না, তাইলে আমি মরি যিমু। আমার বউর লগে আমি কথা করছি, আমি যাইতাম আর বউ গুতারে লইয়া, আর তুমি আমারে শরম দিরায়। আমি যাইরাম, ও তো মরি যিমু। আচ্ছা, ও কিতা করলা তুমি, হে? 5 লাখ তো খরচ অইবো, এর থাকি বেশি তো খরচ অইতো না। তুমার তো কম নায়, হে? এরে হুনো, বালা আস্তা কইরাম গিয়া আমার ভাইরে লইয়া আইও, আনা ই ঘরো ভাত মিলতো না তুমার। এরে দুলাভাই হুনো, ছোট মানুষ, আবদার করছে নয়া বউ, বেইজ্জতি করিও না, না করলাম, বুঝছো নি? হায় হায় রে। হেরে, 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 যা। এই, উবা বে, উবা বে। বেটার আগ জিবরায় কয় যাইতো, কর জিবরায় কয় যাইতো না। বেটা একবার টেকার হিসাব করে, আরবার টেকার হিসাব করে না, হি? খালি বইনর জামাই ইয়া টেকা আইছে রে বউ, কারে গিয়া মনর দুখ কইতাম বুঝলাম না। কিতা রে? একলা একলা কিতা বিড়বিড়ি করো? না, না, আর বিড়বিড়ি কিতা করতাম? স্বইচ্ছায় স্বজ্ঞানে উচ্চ সুরে কইরাম। আমার যে বইনর জামাই দুলাভাই, তান লইয়া বড় জ্বালাত আছি। জ্বালার মাঝে তো থাকবায়ও। জ্বালার মাঝে যখন পড়ছো, তে তো জ্বালা সহ্য করতে অইবো। বেটা এক কাপ চা খায় না, পাঁচবার চিন্তা করে, টেকা কমি যাইবো। হ্যাঁ, বাপর সম্পত্তি তো বড় কিপটামি করিয়া টিকাইয়া রাখছে। ইখান জানি রে বা, শুনা, অউ সম্পত্তি দেখিয়া তো আমরা বইনগুতারে বিয়া দিলাম বেটার গেছে। আয়, অউ সম্পত্তির লোভেও তো বাপর সমান বেটা এগুর গেছে বিয়া দিছো, বইন এগুর গেছে। এ রে, মাততে মাততে কিতা মাতরায়, কিতা মাতরায়? কিতা মাতরায়? আমি না, আমি না, আমি না। চড় একটা দিলে ইতে। কারে দিতে? কারে দিতে? কুনানো কিতা কস? কুনানো হাজাইরে হিসাব পাইরে নি? কিতা কস আমার হালার গেছে? ও দুলাভাই, তুমি ইনো আইছো কেনে করে করে? তুমি বাড়িত থাকো, বাড়িত থাকিয়া খালি টেকা গনো যাও। টেকা গনবো তো, টেকা গনা আমার কাম। তুমার বইনে আর তুমার বউয়ে আমারে এক দায়িত্ব দিলাইছইন। অউ তুমার তেল মারিয়া, বুঝছো না নি, মালিশ করিয়া আমি লইয়া যাইতাম, যাইতায় যে অবায়দি। যারে কমরুদ্দিন, অবায় আয়, অবায় আয়। আমার হালার লগে তুই কিতা মাতস? এরে কমর ভাঙ্গিলিমু কইয়া দিলাম। চাইছি কি মাত মাতবে? আইও। আইও কইরা না, আমি যাইতাম না। এক মুখ দি কত মাত মাতো, একবার কই যাইবা, একবার কই যাইতা না। যাইমু, যাইমু। তবে পার্সেন্টেজর একটা হিসাব আছে তুমার লগে। এরে, হুনি যাও। মানে? কই যাইতায় তুমরা? আমরা কই যাইতাম নি? তাইলে হুনো, আমরা যাইতাম বিলাত ঘুরাত, দুলাভাইয়ে লইয়া যাইতা আমরারে। ও ভাই আও, বুঝছো না নি? আমরা ফাকানিত যাইরাম, ভ্রমণো যাইরাম, বুঝছো না নি? হানিমুনো যাইরাম। এক কাম করো, তুমি অইলায় ঢুল, তুমি গাঁওর ঢুল পিটাইয়া কও, তারা হালা দুলাভাই, এর মাঝে হালার বউ, বুরু মিয়ার বউ, বুরু মিয়া হানিমুনো যার, হানিমুনো যার, ঘুরি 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 সারা গাঁও গিয়া কইও, গিয়া কইও, যাও, যাও। ও ভাই আও, তুমি যাইতায় কই? তুমারে আমি বুঝাইতাম। তুমার লগে আমার পার্সেন্টেজর একটা মাত। লইয়া যাইবায় তো। যাইমু। টেকা পয়সার একটা পার্সেন্টেজ আছে না নি? কিতা গো বুয়াই? দুলাভাই পারবা নি মনাইরে আনতা? পারবা রে বা, মনাই এমনেউ আইবো, মাতিস না। আচ্ছা গো, আমারে এখান কথা কও চাই। মনাইয়ে যে কইলো 5 লাখ টেকা লাগবো, না আরো বেশি লাগবো, আমারে একটু কও চাই। কইয়ার ও বড় আফা, আমি যতদূর জানি তান লগে মাতিছিলাম, তাইন কইছইন বাক্কা টেকার বিষয় আসে আছে ইখানো। তো তান কথা অইছে আগে তাইন দুলাভাইরে খাড়া করতা, পররটা পরে তাইন বুঝবা। ইয়া মাবুদ, ইতা তো দেখি আরো বিপদো ইয়া খাড়া অইবো। এই, তোর দুলাভাইয়ে 5 লাখর উপরে নানি, আরে 1 টেকাও বেশি বাড়তা পারতা নায়। তাইন দেখবেন অখন তো গিয়া আইবা। আমি তো ডর ডরাইরাম। কিতা করতাম অখন? ও আফা, তাইন কইছইন আমারে up down ticket করবা, এর বাদে হনো হোটেল বুকিং করবা, বুঝছো নি? ইচ্ছা অইলেও ইন থাকি আওয়া যাইতো নায়। ওই, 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 এরে ও বুয়াই, হুনলায় না নি, হে যে মাতলো টাবলর বেটার লগে। টাবলর বেটায় কইলো না নি, তার কান্দাত গেলে হক্কলতা অনো গিয়া অইবো। মখতসর রে বা, তোর মুখখান বন্ধ কর, উল্টা পাল্টা মাতখান মাতিস না। তোর দুলাভাই আউক্কা, তার লগে মাতিয়া দেখি কিতা করা যায়। এরে বুয়াই, দেখিও কি কুন্তা নাই। দুলাভাই আইয়া হারলেও না রে কইবা, যেলা অউক, আমরা যাওয়া লাগবো, বুঝছো নি? এরে, বউত দিন বাদে হানিমুনো যাইতাম রে গো বুয়াই। আচ্ছা রে মখতসর, আমারে একটা কথা ক। বেজার অইস না। না, বেজার অইতাম না। আমার বালা জামাই আছে, মানে তোর দুলাভাই আছে। তাইর বালা জামাই আছে। ওই। তোর তো বউ নাই, তুই হানিমুন গিয়া কিতা করতে? ইতা কইও না রে, আমার মনর মাঝে দুখ তুলিও না। হ্যাঁ? সবটা তুমরা করাইছো। ও বাজি, এ মাইকি, ইতা সবটা তুমরা করাইছো। আগে তারে বিয়া দিলাইলায়। আর আমি বড় ভাই, আমারে বিয়া দিলায় না। আচ্ছা, অউ যে এখান কথা কইলে, তোরে বিয়া দিলে তুই বেটি রাখতে পারবে নি, হ্যাঁ? এমন রাগ করলে, রাগ করিয়া মুখরে তেরা করি বলিলে। এক কাম কর, তোরে বুঝাইতে অইলে তো বইতাম অইবো। চশমাখান পরা। কি জাতর মাত মাতো? চশমা আমার চকুত আছে নি? হায় রে আল্লাহ, হি চশমা নায়। অউ যে তৈলে আইনা অন্য চশমা। অউ জুরার কথা কইরাম। চপ্পল, তে তো কইতায়। অউ যে বইলাম, বইয়া তোরে আমি বুঝাই। আমি কইলাম, ওরে বা, বুঝছো না রে তুমরারে, বুঝো না, তুমরা তো বুঝো না। মানুষ বিদেশ থাকি আয় আমরার দেশো, আমরার দেশো ইয়া ঘুরাইতো, আমরার দেশো থাকতো, আমরা সিলেটর কথা কইরাম। আর তুমরা খালি বিলাত যাইতায়, বিলাত যাইতায়, বিলাত কিলা যাইবায়? এ রে দুলাভাই, অউ একটু আগে উঠিয়া কইলে আমারে লইয়া যাইবায় বিলাত, অখন কথা পাল্টাইলা কেনে? কথার কথা, একটা কথার কথা কইলাম, একটা জিনিস চিন্তা করি দেখলাম, টেকা, টেকা একটু বেশি যায়গি। দুলাভাই রে বা, টেকার লাগি ডরাইও না বা। কইলাম তো অর্ধেক, তুমার অর্ধেক দিতাম পারি না, 25% দিমু। মনাই রে, হে, তুই চিন্তা নাই, অঙ্কত পুরা পাস। একটু আগে কইলে দুলাভাই অর্ধেক দিমু, আরো অর্ধেক দিমু, বাদে দেখি একবারে 25% আইলে। কিতা? ঠকাঠকি আমার লগে নি? ইয়া আল্লাহ দুলাভাই, আমি তো জানি না বা, 25% অইলে কমি যায়নি। আচ্ছা, যাই হোক, 50 দিমু নে, যাও। দেখিস, কিতা হাছা তুই 50 দিবে নি? তোর একটু ডর করে, বুঝছো নি? বাদে কিন্তু আমারে বাঁচাইলিবে। এই, 25, 50, 50, না রে বা, তুই আর একটু বাড়ি যা, বুঝছস না নি? অততা আমি পারতাম নায় রে বা। তুমি কেনে পারতায় না? অখানে পারতাম নায়, অখান যদি কইতে অইতে বুঝ। আমি আর তোর বইন, আমরা অইলাম দুইজন। দুইজন। আর তুই, তোর বউ, আর ওদের তো সিধা ভাই এগু, তিনজন। তুমরা তিনজন এমনে উত্তর তো হিসাব করিয়া দেখ, বুঝছস না নি? 70% তোর উপরে পড়ি যায়। এরে দুলাভাই হুনো, আমি যে 50% দিমু, মনো করিলাও আমার বউর আর আমার বড় ভাইর দিলাইলাম, আর আমি ধরিলাও তুমার উপরে অইয়া গেলাম গিয়া। তুমি তো আমার দুলাভাই, আমার দাবি আছে। অত, ও অনু, দুলাভাই যে সময় কস, বুঝছস না নি, জানে ওটা কয় যে হালার উপরে আমি সোয়ার অই যিতাম, কিন্তু তুই আমার উপরে এমন বাটে সোয়ার অইছস, আমি তো কুলাইতাম পারলাম না, বুঝছস না নি? ই দুনিয়া থাকি মায়া দয়া উঠি গেছে দুলাভাই। না। আমি যা বুঝার বুঝিলাইছি। মায়া দয়া উঠলে আর তুমার তেল মারাত আইনি? তুমার তেল মারাত আইছি, মায়া দয়া উঠছে না করি। তাইলে তো লইয়া যাইতায় বা। ও যে টেকার কথা, ও টেকার কথা যদি একটু বাড়ি যিতে তুই, তে লাভ অইলো না, আর কিতা করমু? আরো 10 টেকা দিমু নে, যাও, লইয়া যাও। তোরে বুঝাই বাজাই নিবার লাগি তারা আমারে কইছে। আচ্ছা রে, এখান কথা কছাইন, ও কত যাইতো পারে? কত? আমি তুমি দুইজন, হিবাদি আরো দুইজন, তারা অইলা চাইরজন মহিলা লাগাইয়া, আর ভাইসাব লাগাইয়া অইলা পাঁচজন। পাঁচজন। তাইলে প্রায় যাইবো গি 5 লাখ। হ্যাঁ? ই কিতা কস? 5 লাখ? ই কিতা? আমার মাথা ঘুরার রে, মাথা ঘুরার। ও দুলাভাই, খালি টেকার লাগি চিন্তা করিও না রে বা। টেকা কিতা কইবরে লইয়া যাইবায় নি? না, না, 5 লাখ টেকা রে, 50,000 টেকা কিতা অয় না নি? ই বুরু মিয়া তারা বিদেশ যাইতে পারতায় না। কেনে রে, বইলা মাতো কেনে? খালি তুমার চাচা বানই মিয়ার টেকা আছে নি, খালি তাইন দেশ বিদেশ ঘুরাইতা। আমরা কিতা ঘুরাইতে পারতাম নি? আমার দুলাভাই আমরারে লইয়া যাইবা বিদেশ। ওই, ওই, তো ও কইলাম কিতা জানোস নি? 50,000 টেকার ভিতরে কিতা করা যাইতো না? দুলাভাই রে বা, ঘুরি ফিরি তুমি ও বটর তলর মাত মাতো, 50,000 টেকা অইতো নায়। লইয়া যাও গি না, আর তো কুনু কিছু চাইছি না, বিদেশ যাইতাম বা। ওই, ওই, আমরা বিদেশ যাইতাম। ওবা, বিদেশ যাওয়া লাগতো না, আমরা আওর ঘুরিয়া আইও। এই, বন্ধ করলে নি তোর মুখ, বন্ধ করলে নি? আমার ইতা হালাল টেকা যাইতে অইলে কইয়া যাইতে অইবো। যা, যা। দূর। হ্যাঁ, বুঝিলাইছি, বুঝিলাইছি, যা বুঝা। আমি গেলাম। এ রে, কায়দা করিও না। কিতা করতাম? হুনো বউ, তুমারে লইয়া যাইতাম আমি। তুমি বিদেশ যাইবা নি লইয়া? যাইমু, যাইমু, যা। তোর কথাউ বলবো। ওই, ওই। কসম? ওই, ইস রে বা, ও তোরে ছুইয়া কসম করলাম। না, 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 তুমার মাথাত চোখ বাদে আমি মরি যিমু। ও, আমি ছুইয়া কইলাম, আয়। তোরে লইয়া যাইতাম, মানে বড় অবস্থা থাকতো না। এরে দুলাভাই, ও টানিয়া উনিয়া লইয়া যাইরায় নি। ও 25% মানতে অইবো। ও কথা রইল জাগা। ইস রে, আমি একটা জিনিস বুঝাইতাম পারি না রে বা তোরে। 25 কেনে? একটু আগে তুই 50 আইলে, 50 থেকে যদি আরো 2% বাড়ি যাস, তে 60-70 যায় গি। এ রে, হুনো, আমি অত বক্কর চক্করে নাই, বুঝছো নি? আমি ট্রাভেলসর মানষর লগে মাতিলছি। ইস, তুই আগুয়াই গেছস, তুই একবারে আগুয়াই গিয়া হান্দাই গেছস। এ রে, হালা দুলাভাইরে এখান কথা আমি কইরাম। আমি ফুরুত চিনইন তো বালা। দুইজন হিসাব কিতাব করতে করতে মনো করো, ও হানিমুনো গেছইন গিয়া আপনার। এ রে, ফুরুত না চুরুত যেমনে মারবো কানাড়ি পড়িয়া চোর। আমরা অল ফ্যামিলি, আমরা হালা দুলাভাই ও অইদ্য যাইমু গি দুই একদিনর ভিতরে, জানোস নি? অইছে বে, তুমি আর ফদাইও না। ফদাইবার লাগি এগুরে লাগাইছি। ইগে সারা গাঁও ফদাইবো, আট পারবো। এ রে রে, ফুরুতার বাইচ্চা। তোর জ্বলে নি, জ্বলে নি, আমরা যে ও যে যাইরাম। হ্যাঁ? তোর জ্বলে নি? যুদিন জ্বলে আনি মলম লাগাইস, বুঝছস নি? তোর তো গা অইতো নায়। আমার জ্বলতো কেনে? আমার জ্বলা নায়, তুমার জ্বলা তুমি নিমাও। যেদিন যাইবায় গি, হউদিন খবর পাইমু নে গেছো কি না। যাওয়ার আগেও তো ফদানি ফদাইও। এ রে হুন, আমরা যাইতাম, আমরা ফদাইমু, নাচমু, যেছাতা করমু। তোর কিতা রে? দুলাভাই, ধরিতাম নি? না, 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 এ রে, ধরিলিলে পুলিশ আইবো, পুলিশে ধরি আইবো, যাইতে তাই নাই। আরে বহুত তো আছে, এগুরে রাখছি ফদাইবার লাগি। এরে ফুরুত, বা রাস্তা অয় না, বুঝছো না নি? ওবায় যাইতে না, ওবায় যাইতে না, ওবায় যাইতে, কেমনে যাইতে? আচ্ছা, একটা জিনিস বুঝলাম না, আমি কুনবায় যাইতাম, আমি তুমারে কইতাম মনে, তুমি কে? এরে, যেবায় আইছো তোবায় যাগি, বুঝছো না নি? তোর লগে মাততে, বুঝছো না নি? আমরার মুড কিন্তু অন্য লাগান অই গেছে। তা কি অয়? যাইতে নানি? যাইতে নানি? যা, যা। যাইলাম তো, ই কুদাও কইলি। যাইতে যদি হইলাম। ওগুলো মারি যাই এগু। স্বপ্ন দেখবা, যাইতে পারতাম। ওই রে ভাই। এরে, আও, তুমার লগে যা হিসাব নিকাশ, বুঝছো না নি, বাড়িত গিয়া করমু। কিন্তু তুমি মনো করো শিওর যাইরাম আমরা। শিওর। ওই, তুমার দলালগুর লগে মাতো। দলাল নায় ভাই, এগু ট্রাভেল ব্যবসায়ী। ও, ট্রাভেল ব্যবসায়ী, ইতা সারা জীবন দলাল কইছি। ইতা অখন নয়া নাম লাগছে, ট্রাভেল ব্যবসায়ী। কই আরো বড় আফা, আমার মনো অয় দুলাভাইয়ে তুমার কথা বুঝতা না, কারণ তাইন টেকাটাউ চিনলা, আমরার শখটা দেখলা না। হুন গো বইন, তানরে আইতে দে বাড়ি, আমি তানরে যেলা পারি বুঝাইমু, তুমরা ই চিন্তা করিও না। এরে ভাই, হুরু ভাই কোথায় রে গো? এটা আশা করিলিছে, নয়া বিয়া করিয়া নয়া বউরে লইয়া, বুঝছো নি? আশা যেহেতু করছো, আশা এমনেউ পূরণ অইবো। তোর দুলাভাই গেছইন না নি মনাইরে আনাত? আইয়া হারউক্কা, পরে আমি মাতমু নে। এরে ও ভাই, দুলাভাই আওয়া মাত্র তুমি কইবায়, বুঝছো নি? আমরা যেলাউ হালিমুনো যাওয়াউ লাগে। আহা রে ও ভাইসাব, তুমারে নু কইলাম উঠিয়া, যে একটা ঠিক করি কইতে পারো নি, ই মাত মাততায় না। হালিমন নায় বা, হানিমুন। ও বা হুনো, আর ই হানিমুনর নাম অইছে কি হালা দুলাভাইর হানিমুন। আচ্ছা রে বা, বুঝছি মনাই। আমি ইতা ভুলভাল মাতিলাই, বুঝছো নি? অখন কিতা মাতি আইলায় তুমরা? রাজি অইছি। ও 50%-র মাঝে 70% আর কি হে দিবো। ইয়া আল্লাহ, দুলাভাই, অখনো দিন রাইত তোর বা। ও খাড়া খাড়া কিলান মিছা মাতলায় বা, হি? আমি কুন সময় তুমারে কইলাম 70% দিমু? আমি কইছি মাত্র 25% দিমু। ও কিতা কস তে? তোর কথা তো থাকি গেলাম। তুই কইলে রাইত আর দিন 50% তুই দিলাস। আচ্ছা রো, আমি আবার যাইমু কিন্তু, বুয়াই দেখরায় নি? ছি, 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 তুমি ই সংসার কররায় কিলান? কিলান কররায়, হি? ও মাতলা এক মাত রাস্তা তোর অনো আইয়া আর পল্টির মাত মাতুন দুলাভাই। এ মনাই, আমার একটা কথা হুন, 25%ও তোর দেওয়া লাগতো নায়, 50%ও তোর দেওয়া লাগতো নায়, তোর দুলাভাইয়ে একবারে পুরা দিবা। ই কিতা কইলে? আমি সবদিন দিতাম, আমি চাইলাম তার গেছ থাকি আধা আধি গুনা। হি, কিতা করমু? আমার কপাল খারাপ। বুয়াই, আস্তা জীবন তুমার ঋণী অইয়া থাকমু বুয়াই। এই, কিতা করস গো? ঘরো যা, ভাত লই গিয়া দুলাভাইয়ে ভাত খাইতা যা। ওই, যা, দুলাভাইয়ে ভাত খাইতা। যা, ঘরো যা। ওই, আও, আও, বুয়াই আও। ও দুলাভাই। ঘর দেও ভাই, এখানে করো না কেনে? অলান খুশি অইলাম, বুঝছো নি? তুমি যে লইয়া যাইবায় আমরারে, বুঝছো? আল্লায় সওয়াব দিবা, যাও ঘরো। আর বউয়ে মুখো তুলি খাওয়াইবো নে। ওই। দুলাভাইরে খিয়াল করি মুখো তুলি চাইরটা ভাত খাওয়াইলাই। ওই, ওই। দুলাভাইরে মুখো তুলি খাওয়াউক্কা, কাম লইতায় দুলাভাইরে। অলা ফুর্তি লাগে রে। হে? বাবার তো বাক্কা দিনর আশা, কইছলা তাইন বিলাইত যাইতা, তে বাবারেও আনিলাই ফোন দিয়া। যা করে আল্লায়। দেখিছে বাবারে ফোন দিয়া। ইয়াল্লা, ফোন ধরে না কেনে? না গরু লইয়া গেছে রে বন্ধু। ধরছেন, ধরছেন। হ্যালো, বাবা নি রে বউ? ও বাবা। কিতা কররায়? বালা আছো নি? ও বা, কইরাম না নি, তুমার তো বাক্কা দিনর শখ আছে নি, তুমি বিলাইত যাইতায় ঘুরানিত। ইয়াল্লা রে ও বাবা, তে আমরা যাইরাম, দুলাভাই আমরারে প্যাকেজো লইয়া যাইরা, বুঝছো নি? তুমিও যাইবায় কিনে? হে? মাইজিরে লইয়া গিয়া কিতা করতে বা? মাইজির তো প্রেশার উশার বাড়াইল, আরো তিন সমস্যা অইবো। না, না, মাইজিরে নানা বাড়ি থইয়া আইও। তুমার পাসপোর্ট উসপোর্ট লইয়া আইও। আচ্ছা, আচ্ছা, রাখো, রাখো। এ রে, ই একটা জিনিস আমি বুঝলাম না। তুই যে তোর ভাইরে কই দিলে, বুঝছস না নি? 5 লাখ টেকা, অতটা টেকা যাইবো হানিমুন? হি? তুই কিল্লা, তোর মুখে কিল্লা দিল আমারে ওখান থাকো যাই, তার পক্ষ লইতে। বন্ধ করবায় নি, বন্ধ করবায় নি। আমার হউরর সম্পত্তি কিতা কম থইয়া গেছইন নি? 5 লাখ টেকা, ইটা তো কুনু ব্যাপারও না। তুমি দিলাইলে কিতা অইবো? 5 লাখ টেকা? সার আর জান। অতটা টেকা দিয়া হালারে লইয়া হানিমুন যাইতাম। এরে, তুমি মনে করতে পারো কিতা জানো নি? তুমার সাত কপালর ভাগ্য। কারণ কিতা আমি কইলেই ভাগিয়া। অউ যে আমারে বিয়া করছো, বুড়া বেটা অইয়া, জুয়ান বেটি বিয়া করছো, আমারে তো লইয়া ইলা যাইতে পারতায় নায়। তো মনে করমু হালা দুলাভাইর হানিমুনো আমি এক চান্সে গেলাম। ওই, তুই যাইতে করি ফালাই রে। হি? বাস গেলে কার যায়? বুরু মিয়ার যার, বুরু মিয়ার বাস যাইবো, তোর কুন্তা যাইবো নি? টেকা 5 লাখ গেলে তো বুরু মিয়ার যাইবো। হি? আমার বাপে কত সুন্দর করি অউ সম্পদটা থইয়া গেছে। আর আমারে কইছে বুঝছো না নি, 100-150 বছর তুই শুইয়া, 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 শুইয়া অউ সম্পত্তি খাইবে। 100 বছর কিতা? তেরে দূর যাইতো নায়। ই যে বাট লাগছে, হালা গুষ্টি। এরে, অফ যাও। তুমার সয় সম্পত্তি আছে দেখিয়াউ নানি আমার বাপে আমারে বিয়া দিছইন। আমার কিতা ভাইয়াইন্তর অধিকার নাই যে তুমার সম্পত্তির একটু খাইতা? হে? হানিমুন করতে দেশো করে না কেনে? কত সুন্দর সুন্দর আমরার সিলট জাগা আছে, আমরার সিলট কত মানুষ আয়। হে বিলাত যাইতো, বিলাত গিয়া হানিমুন করতো, বিলাত কিতা পাইবো? কুন্তা না, ঠান্ডা ই মতা দেখতো, অতার লাগি যাইতো নি, কুটু টিন্দা ঘুরাইতো। আমরার দেশো নীল নীল পানি দেখতো, সবুজ সবুজ পানি দেখতো, ঘুরাইতো, জাফলং যাইতো, মাধবকুণ্ড যাইতো। এরে হুনো, ইতা মাত হুনিয়া আমার কুনু লাভ নাই। আমার ভাইয়ে নয়া বিয়া করছে, হে আশা করছে কিতা জানো নি? দুলাভাই আর হালায় একলগে হানিমুন করতা। আমিও খুশি আছি। এখন তুমি সব টেকা দিবায়, আমি কিচ্ছু জানি না। এরে, একটা জিনিস আমি কই কিতা জানোস নি? দেখোস না কেনে, হে চাইছিল 25% দিতো। হি? তুই ফাট্টারি গেলে গি সবটি আমি দিলাইতাম। আমার গেছে সবটা যাইতো গি। জামাই হিসাবে তুই কিতা কনসিডার করলে আমারে? আমার ভাইয়ে শখ করছে হানিমুন করাত যাইতো। এখন কিলা লইয়া যাইবা, ইগু অইলো তুমার ব্যাপার, ইগু আমার দেখার ব্যাপার নায়। আর সারা টেকা তুমি দিবায় মানে দিবায়। বুঝলাম না, বুরু মিয়া রে, তুমার কমর মজবুত করো। তুমার সিধা হালায় আর চালাক হালায় তুমার সম্পত্তি খাইলিবা। ইতা টাইন্না টাইন্না ছুইয়া ছুইয়া তুমার সম্পত্তি খাইবা। ই বার তুমার আইছে। আমার বাপর সম্পত্তি অইয়া গেছলা। 100 বছর পুয়ায় খাইবা। কার কই? 100 বছর যাইবা। ও 5 লাখ, ও 3 লাখ, হে তো কর 5 লাখ। কিন্তু আমার মনর হিনো গিয়া যে কত 5 লাখ লাগাইবো, আর কুন জাগাত লইয়া যার, আমারে কুন কেজার মাঝে ফালাইয়া আরো কত টেকা নিবো, না, সন্দেহ লাগের। বুরু মিয়ারে, কিতা করবায়? তুমার বাঁশ তুমার বায়দি হামাইতো, অপেক্ষা করো, তুমার বাঁশ হামাক। বউত দিনে আমার মনর আশা পুরা করছে আমার পুয়ায়, বিলাত তনে ঘুরি আই। বুরু মিয়ায় বুলে, বুরু মিয়ার হালারে লইয়া বিলাত যাইতো বাকানি। দুরো, বুরু মিয়ার টেকা আছে নি? আমার চাচার টেকা আছে, ও দেশে ও দেশে গিয়া ঘুররা। ওই রে বা, ঠিক কথা কইছো, বুরু মিয়ার টেকা নাই। তুমার বানই চাচার টেকা আছে, নাতিনর সাথে লইয়া আইয়া হবায় ঘুররা, হবায় যাইরা, হবায় খালি ফাকাইরা, বিলাসিতা কররা। বানই মিয়ার যত টেকা। দুরো, খালি বাংলাদেশো নায় বে, লন্ডনো যাইরা, আমেরিকাতো যাইরা, ফ্রান্সো যাইরা, খালি ঘুররা। ওই, ওই, ঘুরবা, ঠিক আছে। ওই, ওই, আমিও যাইতাম ঘুরাত। ওই দেখো, আমার পাসপোর্ট উসপোর্ট লগে। কই যাইতা? বিলাত যাইতাম। বুরু মিয়া যাইবো নি, যাইবো করি বুঝরাম না, যে কিপটার ঘরো কিপটা। একটা জিনিস বুঝলাম না, বুরু মিয়া তান হউরর বয়স সমান। ওই রে ভাই, ও জিনিসটা কিলান অইলো, আমিও তো অঙ্ক মিলাইতাম পারি না। তুই আর মিলাইয়া কিতা করতে? আমি অখন বিলাত যাইতাম, আমি যাইয়ার গিয়া। ও, ফুরিরে বিয়া দিছো, দামান্দর টেকা দেখিয়া বুড়া বেটার টাঙ্গিয়া দিছো, ইটা জানি না। ওই যে, আর মাতিস না, যা। এই, সকাল অইয়া আগালোর ফুয়াইন। হালিমুনর টাইম অইয়া যার কি? মকতছর রেডি অইয়া অনো উবাত। তুমরা দেখি এখনো অইও না। কিতা রে, সকাল 12। দেখো চাইবা শুনা। এই, তুই বারো যাইলি। ব্যাগ কো? ব্যাগ বুয়াইয়ে নু কইলাম লই যাইবা। বুয়াইয়ে আনবা নানি? এরে ও বুয়াই, দুলাভাইরে লইয়া সকাল 12 রে গো। হালিমুনর টাইম নু বাদে যাইবো কি? জানো লান কররে কিতা যে। তুমি ডরাও কেনে? ভাইসাব, খালি এক মুখায় যাইতাম আর কুনু কিছু মাতলাম না, বুঝছো নি? তুমারে 100 দিন উঠিয়া কইছি, যে জিনিস তুমি পারো না কইতা, ই জিনিস কইও না। আর বিমানো জবান খানতা তালা দিলে, আল্লাহ কাবাস। ও, অইছে, অইছে, চিল্লাইস না। আমার তো না জবান বন্ধ। দুলাভাই কইছি। ও দুলাভাই, দুলাভাই, বিমান গিয়া আনলো। ওই, ইয়া মালিক, দেখে পড়ি দিবায়। ও দেখ, কিতা এখান লাগাইয়া দিছে তোর বইনে, বুঝছো তানি? আমি রাইত দেখরাম, বুঝছো তানি? দিন তো দেখরাম না। আর কিতা একটা তলেদি হিন্দাই, তারে তলেদি টানের। কই বে? তুমরা কই? এ বা, ওই, ছাত্রী গুতা মারি মারি ফেলাই। ওই রে বাপরা। ও, ও ননি, ও, তোরে সাদা দেখছি রে। তোরে সাদা দেখছি। তুমারে কে কইছে ওখানটা লাগাইতা? ও কই আঙ্গুল? পাঁচটা, পাঁচটা। ইন্না লিল্লাহ, শেষ চোখ থাকি তো অন্ধ। ওখান খুললো। ও। ওখান দিন না রাইত? ও, আমি দিন রইছে, আরে। কিতা অইলো? বুয়াই কই? হে, সবটা তুই আইলাই বই লাগি। পাসপোর্ট টাসপোর্ট ফালাই আইলাই। বইয়াই তা লইয়া আওয়া লাগে না নি? ও লইয়া আইরা। ও বুয়াই, কষ্ট করি লইয়া আইও রে গো, আমরা একটু মোশনে বার অই গেছলাম। ধর গো, তুই লাগাই দে ইখান। ইখানে রাইত লাগে। লাগা দে, লাগা দে, লাগা দে। লাগা দে, লাগা দে। টাইম অইয়া যার কি? মালিক, হানিমুন তো ন দুলাভাই। মায়ার নজরে চাইয়া দেখো, আমার বউর চেহারা যে গ্লেজ দের। খালি ঝিলিমিলি, ঝিলিমিলি, ঝিলিমিলি। যে কে যে মারে। দেখিও বাবু, আমারে দেখতে দে। দেখো, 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 ইয়া মাবুদ, হালার বউরে নু যে সুন্দর লাগে, চাই থাকতে মন চার। এরে দুলাভাই বেশি খাই অইও না, বাদে নজর দিলাইবে। বাদে নজর দিলাইবে। কই বে? ও বাবা, ইয়াল্লা, ও বুয়াই, বারো গো। ও বুয়াই। ইয়া, মানে তুমি তো হারা বিরং তুমি করি যাই সকালে। কিতা একটা ফিন্দাইছো তলেদি টানে। ইয়াল্লা। দাঁড়া, ওগো তো এইলা ঘরর মাঝে। ও, ইগু মুখো নাই বা, দূর, দূর। ইগু মাথার কেপ। ওই, ওই। এরে, আমারে নিয়ার কিতা করতা? এক কাম করো, আমার বেটি এগু নেওগি, আমারে নিয়া তো কুনু লাভ নাই। ইয়া, সুবানি গা, তোরে কত সুন্দর লাগে, তুই নিজে বুঝতে পাররে না। বুঝলাম না, বাবা দেখি অখন নাই। হ্যাঁ? বাবা দে তুই কিতা করতে? বাবা কইয়ার না, তুমি দেখলাম খাল অই গেছো বা। কইয়ার টেবিল চোর বেটা দেখি অখন আয় না, আমার বন্ধু। ওই, ওই, ও যে দালালর কথা কই। কিতা বে? তোর দালালি কি অনো আইবো না হনো যাইতা? ইয়াল্লা, অনো আইবো রে বা, দালাল কইও না, দেখি আরো জন মানুষর বার চাইরাম। ও, বেচারা আইন না। হ্যাঁ? আরো জন কে? উবাই রে গো, চিল্লাইও না। ওই, আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বড় ভালা অইছে আব্বা। আমরা ঘর দুয়ার একলা থইয়া কিলা যাইতাম? আপনে অনো চকিদারি করবা। চকিদারিত নায়, আমার লগে পাসপোর্ট দেখরায় না নি, আমি তো বিলাত যাইতাম আইছি। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। আমি নাই। ইয়াল্লা। ও, কিতা অইলো? আমার জামাই দেখি ফিট অই গেলা। বুয়াই, প্রেশার লইও না, প্রেশার লইও না, ইতা দুলাভাই বং ধরছে না, এক কাম করো, পানি আনো এক বালতি, সকাল যাও। এ মনাই, তোর দুলাভাই মনে হয় আর উঠতা না, জলদি যা পানি লইয়া গিয়া। এ রে, পানি লাগতো না, পানি লাগতো না। ও, হালা দুলাভাইর হানিমুন শেষ, শেষ অই গেল। এ রে, দুলাভাই, হালা দুলাভাই হানিমুন বাঁচি না। এ মানে আমরা হানিমুন যাওয়া অইলো না।